เบิ่งก๊อกน้ำของห้าง ใส่บ่ทันโดนเนาะ มันสิเป็นแบบนี้ มันสิรั่วแบบนี้ เวลาเฮาปิดนี่มันปิดบ่สนิท ปิดแล้วมันได้ส่ำนี้แล้วนี่ โอ้ ของห้างอย่าไปหาซื้อเด้อ ตัวแนะนำเลยเนี่ย ผมแนะนำตัวนี้ของซันวาเนี่ย จบแล้ว ตั้งแต่ใส่มาเนี่ย ซันวาเนี่ยใส่ดีสุดแล้วนะ เดี๋ยวผมจะเปลี่ยนออกนะ แกะออกมาแล้วปุ๊บเนี่ย มีฮอดอันนี้เนาะ ของซันวา แถวบ้านผมบ่ค่อยเห็นว่าเทปพันเกลียวของซันวาเนี่ย ชึบ บัดทีนี้เฮาก็รีดบัดนี้ รีดให้มันแน่นแบบนี้เลย บัดนี้ก็เอาไปขันบัดนี้ แต่ว่าอย่าเฮ็ดแบบหนาเกินนะ ถ้ามันหนาเกิน มันสิเฮ็ดให้เกลียวตัวนั้นมันเสียเร็ว เปลี่ยนแล้ว นี่ ปิดเปิด มันจะสมูทกว่ากันนะ เวลาปิดเปิดนะ